పశ్చిమ గోదావరి జిల్లా కాజాగొప్పులో చోటు చేసుకున్న మహిత హత్య ప్రేమాద్వంతోనే జరిగిందని పోలీసులు వెల్లడించారు. మహిత వివాహానికి నిరాకరించిన కారణంగానే నిందితుడు కూరెళ్ల మహేష్ ఈ దారుణానికి పాల్పడినట్లు పోలీసులు నిర్ధారించారు. ఇక మహిత మృతదేహాన్ని పాలకొల్లు ప్రభుత్వ ఆసుపత్రిలో నిర్వహించారు. నిందితుడు మహేష్ ను అదుపులోకి తీసుకున్న పోలీసులు విచారణ చేస్తున్నారు. పశ్చిమ గోదావరి జిల్లా కాజాగొప్పులో చోటు చేసుకున్న మహిత హత్య ప్రేమాద్మోదంతోనే జరిగిందని పోలీసులు వెల్లడించారు. మహిత వివాహానికి నిరాకరించిన కారణంగానే నిందితుడు కూరెళ్ల మహేష్ ఈ దారుణానికి పాల్పడినట్లు పోలీసులు నిర్ధారించారు. ఇక మహిత మృతదేహాన్ని పాలకొల్లు ప్రభుత్వ ఆసుపత్రిలో నిర్వహించారు. నిందితుడు మహేష్ ను అదుపులోకి తీసుకున్న పోలీసులు విచారణ చేస్తున్నారు. పశ్చిమ గోదావరి జిల్లా కాజాగొప్పులో చోటు చేసుకున్న మహిత హత్య ప్రేమోన్మాదంతోనే జరిగిందని పోలీసులు వెల్లడించారు. మహిత వివాహానికి నిరాకరించిన కారణంగానే నిందితుడు కూరెళ్ల మహేష్ ఈ దారుణానికి పాల్పడినట్లు పోలీసులు నిర్ధారించారు. ఇక మహిత మృతదేహానికి పోస్టుమార్టం పాలకొల్లు ప్రభుత్వ ఆసుపత్రిలో నిర్వహించారు. నిందితుడు మహేష్ ను అదుపులోకి తీసుకున్న పోలీసులు విచారణ చేస్తున్నారు. ఇదే అంశానికి సంబంధించి మరింత సమాచారాన్ని మా ప్రతినిధి మురళి అందిస్తారు. మురళి, ఈ పశ్చిమ గోదావరి జిల్లాలో జరిగినటువంటి ఈ సంఘటనతో కాజాగొప్ప గ్రామంలో ఒక కలకలం రేగింది. మొత్తం మీద ఈ హత్య జరుగుతున్నప్పుడు ప్రత్యక్ష సాక్షిగా ఉన్నటువంటి ఒక అమ్మాయిని పోలీసులు విచారణ చేసిన తర్వాత పలు ఆసక్తికరమైన విషయాలు వెలుగు చూడడం జరిగింది. ఆ హత్యకు ముందు వీరంతా ఏం చేసేది, ముగ్గురు కలిసి ఎక్కడ ఉన్నారు, ఎవరో బంధువుల ఇంటికి వెళ్లారు, మళ్ళీ తిరిగి ఏ ప్రాంతానికి రాబోతున్నారు, అన్ని విషయాలు కూడా కూలంకషంగా ఆ మహిళ చెప్పడం జరిగింది. ఈ సంఘటన జరిగిన ఏదైతే వెనక నుండి కత్తిపోట్లు పొడిచిన సందర్భం ఏదైతే ఉందో మహేష్ ఒక్కసారిగా దాడి చేయడం, ఆ సమయంలోనే ప్రత్యక్ష సాక్షిగా ఉన్నటువంటి మహిళను పోలీసులు రాత్రి నుండి ఈ రోజు ఉదయం వరకు కూడా విచారించి ఒక కేసును కొలిక్కి తీసుకొచ్చారు. అయితే మహేష్ గ్రామస్తులు పట్టుకుని పోలీసులకు అప్పగించిన నేపథ్యంలో మిగిలిన ఇద్దరిని కూడా పోలీసులు గుర్తించారు. అయితే ఇంతవరకు కూడా వారిని అదుపులో తీసుకున్నట్లయితే పోలీసులు వెల్లడించలేదు. వీరిద్దరూ కూడా కృష్ణా జిల్లా వాసులుగా తెలుస్తోంది. ఏదైతే మహతి భీమవరం మండలం కే బాస్పూడి గ్రామానికి చెందిన ఉన్నప్పుడు కూడా రాజోల్లో కళాశాలలో ఉన్న సందర్భంలోనే మహేష్ కు పరిచయం ఉన్నట్లుగా కొంత పోలీసుల వద్ద సమాచారం ఉండడంతో ఆ సమాచారం మేరకి హైదరాబాద్ నుండి మహేష్ ఈ ప్రాంతానికి ఎందుకు వచ్చినట్లు, మహతితో ఎంతకాలం నుండి స్నేహం కొనసాగిందనే విషయాలను వెల్లడించిన తర్వాత ఈ కేసు కొలిక్కి వచ్చినట్లుగా తెలుస్తోంది. అయితే మహేష్ ఇచ్చినటువంటి వాంగ్మూలాన్ని మాత్రం పోలీసులు ఇంతవరకు పూర్తి స్థాయిలో బయటపట్టలేనది. అయితే మొత్తం మీద మహిత కొంత ఏదైతే మహేష్ ప్రతిపాదనను నిరాకరించిన క్షణం నుండి హత్య చేయాలని మహేష్ నిర్ణయించి పథకం ప్రకారం ఈ హత్యకు పాల్పడ్డారని పోలీసులు ఒక ఎఫ్ఐఆర్ లో పొందుపరిచే పరిస్థితి ప్రస్తుతం కనపడుతోంది. అయితే మురళి, మహేష్ కు ఇదివరకే పెళ్లి జరిగినట్టుగా కూడా తెలుస్తోంది. అయితే మొదటి భార్యకు సంబంధించిన వివరాలు ఏంటి? అయితే మహేష్ సంబంధించి పూర్తి స్థాయిలో కృష్ణా జిల్లాకు సంబంధించిన వ్యక్తి హైదరాబాద్ లో స్థిరవాసం ఏర్పరచుకున్నారు. అయితే
అతని బంధువులు ప్రస్తుతం అయితే మీడియా ముందుకు రాలేదు. అందువల్ల ఈ మహేష్ సంబంధించిన పూర్వపరాలు మాత్రం కేవలం పోలీసుల ద్వారా లేదా మౌఖికంగా వస్తున్నటువంటి సమాచారం తప్ప క్లారిటీగా మహేష్ సంబంధించినటువంటి సమాచారం వెలుగు చూడట్లేదు. అందువల్ల అంటే ప్రస్తుతం ఇన్వెస్టిగేషన్ లో ఉన్నందువల్ల పోలీసులు పూర్తి స్థాయిలో క్లారిటీ ఇచ్చే ప్రయత్నం చేయలేదు. అయితే మహేష్ సినీ రంగంలో కొంత పనిచేస్తున్న విషయాన్ని మాత్రం పోలీసులు వెల్లడించారు. ఆ మాయలోనే మహతిని స్నేహం చేసి ఈ విధమైనటువంటి దారుణానికి ఒడిగట్టాడని మాత్రం పోలీసులు చెప్పినటువంటి పరిస్థితితో ప్రస్తుతం కనబడుతుంది. రైట్ మురళి. నీ అట్ట తిరిగి ఇంకొకటి అట్ట తిరుగుతుంది. నువ్వు రానని పిలిపించి టీలు గట్ట కూకుని తాగి ఇంట్లో కూకుని తాగి బయటకు తీసుకెళ్లి ఆడికి అప్పు చెప్పేసి పరిగెత్తిపోయిందంట. అది నరికేశాడు. చేసింది అదే బాబా, చేసింది అదే బాబాయ్. దాని నుంచి పెట్టి కొన్న సైతులు బాబాయ్ నాకు బారు బాబా, నా కొడుకు బాబా. నాకు వాళ్ళకి మేనత్ బాబా. ఆ కుర్రదేమో మేనత్ కూతురు. అది బాబా చదువుకుంటే నా ఇంటికాడ ఎక్కడ మానేసి అది కొరుకోడా మానేసి అక్కడైతే వాళ్ళు చూసుకుంటారని అక్కడ పెట్టింది బాబా. అమ్మగారు పెట్టింది పాలకొల్లు ఎడ్ల బజార్లు ఊళ్ళంట వాళ్ళు ఇష్టం వచ్చినట్టు తిరుగుతా బాగా అతని భక్తి కూడా తెచ్చుకున్న కత్తితో అమ్మాయిని అటాక్ చేయడం, మెడ మీద అక్కడ నరకడం, అమ్మాయి అక్కడే ఒకూలి చనిపోవడం జరిగింది. వీటికి అక్కడ నుంచి అతనితో పాటు మోటార్ సైకిల్ మీద వచ్చారని ఇంకొందరు వ్యక్తులు కూడా వచ్చారని కూడా మనకి సమాచారం ఉంది. ఇవన్నీ కూడా దర్యాప్తు చేస్తాము. వీటికి త్వరలోనే వాళ్ళ ముగ్గురిని కూడా పట్టుకుని ఆశించారు. వీళ్ళకి ముందు కట్టు సాధింపులు గట్రా ఏమీ లేవు. ఓన్లీ ప్రేమ వ్యవహారం. ఈ అమ్మాయి తిరస్కరించింది. ఈ అమ్మాయి అతను పెళ్లి చేసుకోముందని దాని మీద అతను ఈ చేయడం జరిగింది తప్ప ప్రీవియస్గా కక్షలు కానీ అటువంటివి కానీ లేకపోతే వాళ్ళ తమ్ముడు ఏదో చనిపోతే కక్ష సాధింపాల్సి వచ్చింది. అన్ని కూడా ఫేక్. దర్యాప్తులు ఏం రాలేదు. కూడా బ్యాగ్లో కత్తి తీసుకొచ్చాడు కాబట్టి ఖచ్చితంగా అతను ఏమైనా అతను అనుకున్నది జరగకపోయినా లేదా తేడా వచ్చినా కూడా చంపుదామని పక్క